트리오 디아가 연주해 준 곡은요, 죄짐 맡은 우리 구주라는 곡이죠. 今トリオディアが演奏してくださった曲はですね、慈しみ深きという賛美歌でした。 우리의 모든 죄짐을 예수님 져 주셨습니다. 私たちの罪をすべてイエス・キリストが負ってくださったという賛美であります。 그렇기 때문에 오늘 이 자리에 우리가 앉아 있을 수가 있습니다. ですから私たちがここに座ることができるんです。 우리는 웃는 얼굴로 서로 대화를 합니다. 私たちは笑顔で対話をするんですが、 그런데 우리 얼굴은 웃지만 이 사회에서 내 마음은 웃지 않으면서 얼굴만 웃으면서 대하는 그러한 시간들이 얼마나 で 많은지요. も実際はですね、作り笑顔をしていることがあるかもしれません。 그렇지만 진정으로 하나님께서 우리에게 기뻐하시는 감사를 요구하실 때는 웃는 얼굴뿐만이 아니라 마음도 하나님께 드려야 될 줄도 믿습니다. でも神様が望んでいるのはこの作り笑顔ではなくて心からあふれるばかりの感謝であります。 그런데 그렇게 하고 싶은데 그렇지 못할 때가 있어요. そのようにしたいけれどもできないとき皆さんないでしょうか。 왜 그렇습니까? なぜかと言いますと、 사람은 죄 가운데서 출생했습니다. 人には罪というものがあってそれができないんですね。 그래서 그 마음 속에는요, 하나님이 회복되지 아니하면 그 기쁨, 참 기쁨을 맛볼 수가 없습니다. ですから本当の喜び、本当の感謝というのは神様との関係を回復しないと味わうことができないんです。 사람은 세 가지로 구분할 수가 있습니다. ある人はですね、人間というのを3つの種類に分けました。 사람은 육을 가지고 있습니다. 人は肉を持っています。 또 사람은 혼을 가지고 ま 있습니다. た心、魂の部分があります。 그리고 영을 가지고 そ 있습니다. の中に霊の部分があります。 동물은 육을 가지고 있습니다. 動物も肉を持っています。 그리고 혼을 가지고 있습니다. そして心もあるでしょう。 동물이 없는 게 있습니다. でも人間にはあって動物にないものが 영이 없습니다. 霊なんです。 영을 가진 사람은 ですから霊を持っているこの人間は 하나님과 영원토록 교제하도록 창조되었습니다. 神様がもともとですね、神様と交わりをするようにこの霊の部分を作られました。 그래서 사람이 제일 기쁨의 표현을 할 수 있는 부분이요, 영으로서 하나님을 기뻐하고 감사하고 이렇게 살아가면 최고의 기쁨을 누리면서 인생을 살 수가 있습니다. ですからこの一番深い部分であるこの霊が神様を喜ぶときに本当の喜びを味わうことができます。 예를 들면 그렇습니다. 여러분 밥만 먹고 살 수 있습니까? 皆さんご飯だけ、例えばですね、ご飯だけを食べて生きることができ 근데 る 왜 でしょうか。 육신이 이런 만족감이 없으면 불평불만하게 됩니다. でもお腹が空くとですね、ブツブツ文句が出ます。 너무나 배고파집니다. お腹空きますね。 화가 나기도 합니다. そしてイライラします。 먹는 것 가지고 싸웁니다. そして食べ物を持って争います。 동물들도 그런데 마찬가지입니다. 動物も同じです。 저번 주에 동물의 왕국을 봤습니다. 일본의 다윈이니까나. 日曜日の夜ですね、家族でいつも見る番組があるんですけど、 사자의 唯一ですね、 세계에서 이렇게 얘기하더라고요. ダーウィンが来たというですね、夜7時半からやってる番組いつも見ますが、 사자는 동물의 왕입니다. 動物のことをシリーズでやっていますけども、 그런데 이 동물의 왕도요, 비열해질 때가 있더라고요. この百獣の王ライオンについてでありました。 이 무례를 형성하면서 사자들이 살고 있습니다. このライオンというのはですね、群れをなして生きていますが、 그런데 그 무례에서 이렇게 떨어지는 독립된 사자들이 가끔 나오게 됩니다. でもその群れからですね、離れて独立するライオンが出てきます。 그 무례에서 떨어진 사자들은요, 굶주립니다. その群れから離れたライオンはですね、お腹が空いて、 혼자서 사냥을 좀처럼 할 수가 없거든요. 一人でですね、狩りをすることができないんです。 그래서 살아가는 방편으로 이렇게 살아갑니다. ですから一匹になって一頭になってしまったライオンは 하이에네가 동물을 잡아서 먹고 있는데 습격해가지고 하이에네를 다 쫓아버리고 그것을 뺏어 먹습니다. ハイエナが取ったですね、動物を食べているところをですね、ハイエナを追い払ってその残りの肉を食べるそうです。 원래 사실은 하이에나가요, 동물의 그 썩은 시체를 먹고 사는 동물이 아닙니까? ハイエナというのはもともとですね、動物の死体を食べて生きる動物ですが、 그런데 용맹한 이 사자도 때로는 그렇더라고요. この百獣の王であるライオンもですね、この死体を食べるこのハイエナの残り物を食べているということを知りました。 먹는 것 때문에 사람도 그런 동물처럼 변하는 사람이 많습니다. でも食べ物を通してですね、このように人間でさえも動物のように変わってしまう生き方をする人もいるんです。 한두 끼 굶으면 좀 참을 수 있어요. 一食ぐらいはお腹空いても我慢できるかもしれませんが、 그런데 세계의 많은 전쟁들이 그
먹는 것 때문에 식량 때문에 전쟁하는 것이 ま 많습니다. あ実際ですね、世界中の戦争がこの食べ物のために起こる戦争が多いです。 그래서 인구가 많이 늘어날 때에 그때 전쟁이 세계적인 전쟁이 많이 ですか 일어났습니다. ら人口が多くなるときに世界的な大きな大戦が起こること 자기 が多いです。 나라의 국익을 위해서 전쟁합니다. 自分の国益のために戦争を起こすわけです。 저는 한국에서 태어났습니다. 牧師は韓国で生まれまし 그래서 た。 저는 한국을 사랑합니다. ですから韓国を愛しております。 근데 저는 지금 일본에서 살고 で 있습니다. も私は今日本で生きています。 그래서 일본도 사랑합니다. ですからこの日本も愛してい 그래서 ます。 제 마음은 한국하고 일본은 사이좋게 잘 지내면 좋겠습니다. ですからまあ実際ですね、韓国と日本が仲良くなればいいなと思ってい 근데 ます。 사실 그렇지 못합니다. でも実際そうではないです。 땅덩어리 때문에 싸우기도 하고요. 土地で争ったり、 옛날 과거의 문제 때문에 싸우기도 하고요. 昔の歴史で争ったり、 간단한 문제가 아니거든요. それは簡単に解決できない問題で 사실 す 맞습니다 。本当はそうですね。 사람은 그런데 그 육적인 것 때문에 많이 싸우게 된다는 そのよう 것이죠. に肉的なことで人は争うようになっています。 그런데 이 육적인 것이 회복이 되고요. でもこの肉的なものが解決さ 근데 れ、 마음이 회복하게 되면은 そして心が回復されれ 사람은 ば、 손에 손을 잡게 됩니다. 互いに手を取り合うようになります。 마음이 통한다는 말이 心が 있습니다. 通じるという言葉があります 마음이 が、 통하면 모든 것을 다 해주려고 합니다. 心が通じ合えば何でもしてあげたくなります。 사람은 이 마음이라는 부분은요, 혼이라는 부분에 있는 겁니다. この心というのはですね、魂の部分に含まれてい 또 ます。 이것을 다른 표현으로 정신이다 이렇게 생각할 수도 있고요. またこれを精神という言葉で 그리고 表す 또 人もい 다른 ます。 표현으로 하면 내 의지다 이렇게 생각할 수도 またある人は 있습니다. 私の意志だというふうに表す人もいます。 여러분들이 하고자 하는 의지와 皆さんがやろうとする意志と、 주위 사람들의 같은 의지가 통하게 되면요, 他の人の意志が通じます 기분이 と、 너무 좋습니다. 気持ちがいいですよね。 일이 너무 신납니다. どうして楽しくなります。 즐겁습니다. 楽しいでしょ 이런 혼의 회복이 있은 그 다음에 う。この心の回復があった後に、 우리 인간에 꼭 필요한 부분이 있습니다. 人にとって必要な部分がありま 그것은 すが、 뭐냐면 영의 회복입니다. それは霊の回復です。 이 영은 사람이 바꿀 수 있는 것이 아닙니다. これは人が変えることはできない部分です。 하나님께서만이 하실 수 神 있는 様だけがタ 것입니다. ッチすることができる部 그래서 分です。 하나님께 기도해야 될 문제입니다. ですから神様に祈らなくてはならないんです。 올리브 사토에 한 주 동안에 갔다 왔습니다. 先日までですね、オリーブの里に行ってきました。 밖에 나가면 外に出ますと、 고생입니다. 外に出るとまあ 힘든 苦 게 しいですよね。 많습니다. 本当に苦労しました。 그런데 그 밖에 나가면서 또 얻는 은혜도 많습니다. でもその苦労しながらいただく恵みが別にありました。 동경의 한 집사님으로 또 간증을 한번 들었습니다. 東京のある執事さんの証を聞きま 그 した。 집사님은 건물에 배관을 하시는 분이십니다. 建物の 하이강. 配管をですね、水道管のですね、配管をなさる長老 수도관 さんですね。 파이프를 연결하기도 하고요. 水道管のパイプを 그다음에 つないだり、 육가담보도 파이프가 들어가니까 모든 파이프에 가는 건 다 전문으로 하시는 분입니다. 温度ルームもですね、温度ルーム床暖房のその下のパイプ工事もしたりする 그래서 方ですね。 때로는 작업을 하면서 산소라 그러죠. 210V 전기를 사용합니다. その工事をするときですね、210ボルトの電気を使ったりするんですが、 이제 전기를 이제 끄려고 4개가 있었는데 3개를 껐다고 합니다. 다 꺼달라고 상대방에게 전달을 했습니다. 4つあるうちのですね、その電線のうちの3つですか？3つ。 상대방이 뭐 전부 계실 때. 全部消してくれと言いました。 그래서 전부 끈지 알고요. 그 나사를 이제 작업을 끝났으니까 다 풀었습니다. 電流を止めてくれとですね、パートナーに言いまして、その電流を止めてくれたと思ってその 나사を入れました。 분전판から 3개를 갖다가 다 끊었습니다. その分電盤から3つがありました。その3つを全部切りました。 벤치로 마지막 거를 풀고 있었어요. そしてペンチで最後の4つ目を取っていたんですけれ 근데 ども、 갑자기 불이 번쩍하는 겁니다. そこで火がボーンと起こったんですね。 아무것도 생각이 안 난대요. その時のことは何も覚えてないそう 갑자기 です。 멍해지되는 겁니다. 何かぼーっとしてたことしか覚えてない 그리고 そうです。 정신 차려보니까 아직 자기가 살아있다는 겁니다. そして気がつくとまだ自分が生きていたなと思ったそうですね。 난리가 났었죠. 大変だったんですよ 그분이 ね。 이런 얘기를 해요. その方がこう言うんです。 목사님, 사람이 죽는 거는 한순간이네요. 牧師先生、人が死ぬって一瞬ですね。 정말 하나님께서 내 심장을 만약에 그때 딱 멈추게 하면 나는 이 세상에 없는 거네요. 神様がその時私の心臓を止めていたら私は今先生と会っていません。 하나님께서 아직 뛰게 하셔서 내가 지금 살아있네요. 神様が心臓まだね動かしてくれてるんで先生とお会いできました 하나님 よ。 감사합니다. 神様感謝します。 그렇게 귀한 체험을 했다고 합니다. そのような体験をなさったことを明かしてくださいました。この人生の中 많은 で 일들이 있습니다. 多くのことがありますが、 루터라는 종교 개혁가가 있었습니다. ルターというですね宗教改革家がいました。 그 사람이 한 번 이런 일이 있었습니다. 彼はこのようなことがあったんです。 비가 내리는 날이었어요. 雨が降る日でありました。 천둥 번개가 쳤습니다. そして雷が鳴っておりまし 친구와 た。 함께 거닐고 있었어요. その道をですね友達と一緒に2人で歩いておりました。 근데 그 번개에 친구가 맞아 죽어버렸습니다. ところが隣で歩いていたその友達に雷が落ちてすぐ真横で友達 같은 が死んだん 장소에 です。 있었는데 同じ場所にいなが 한 ら 사람은 번개에 맞고요. 一人は
雷に打たれ、 한 사람은 살았습니다. 一人は生きているんです。 이거 무엇을 우리가 이것을 설명할 수 これを 있을까요? 通して何を説明できるんでしょう 이 か。 세상의 모든 만물은 このすべての万物は 하나님의 손에 달려 있다고 합니다. 神様の手の中に握られているということです。 사람은 달에 갔다고도 합니다. 人は月に行ったりもします。 근데 그것이 사실인지 거짓인지 모르겠지만 많은 설이 있어요. でも多くの説があるのは、 어떤 사람은 달에 안 갔다고 그것은 거짓말이라고 얘기합니다. 本当はね、月なんか行ってないんであれは嘘だよという人もいます。 그게 무엇 때문에 그러냐면요. 대기권 밖을 벗어나면 방사선량이 엄청 많다는 겁니다. なぜならば大気圏を出ますとですね、放射能が非常に放射線が多いというんですね。 그래서 그 대기권 밖에 나가면 그 인간이 가진 기술로 그 방사선을 막을 재량이 없다는 겁니다. その大気圏を脱出しますと、人間の技術を持ってその放射線を防ぐことはできないはずだ。だから嘘だという人もいま 그것은 す。 미국에서 밝히지 않았기 때문에 거짓인지 진실인지는 알 수 없습니다. それはですね、アメリカで発表はっきりしていませんので、本当か嘘か分かりませんが、 그런데 아폴로선이 달에 착륙한 이후에 그 다음에 한 번도 달에 갔다는 사람이 없다는 얘기입니다. でもアポロがですね、月に到着しましたということがあった後に一度も月に行った人はいないというのは事実であります。 과거의 과학보다 지금이 덜 발전돼 있을까요? 今の科学の方がですね、昔の科学より遅れているんでしょうか。 이 세상 모든 만물은요 하나님의 손에 창조되었습니다. すべてのこの地上の万物は神の手の中にあります。 사람은 많은 가설을 만들어냅니다. 人はですね、多くの仮説を立てますけれども、 이럴지도 몰라 하는 こう 내용이죠. かもしれないという話で過ぎないんです。 그런데 그럴지도 몰라 하는 것을 믿는 사람들이 で 많습니다. もこうかもしれないということを信じてしまう人がどんなに多いんでしょうか。 동물원에 갔습니다. 動物園に行きました。 어떤 꼬마가 고릴라를 보고 있었어요. あるですね、小さい子供がね、ゴリラを見ながら言ったんですね。 아빠 저기 고릴라가 있어. お父ちゃんお父ちゃん、あそこにねゴリラいるじゃん。 아빠가 이렇게 얘기합니다. お父さんが言いました。 저게 우리 조상이야. あれね、うちらのおじいちゃんだよ。 여러분 그 고릴라가 우리 조상이라는 게 그렇게 좋습니까? ゴリラがおじいちゃんだと言われて気持ちいい人いらっしゃいますか。 저는 그 반대입니다. 反対ですよね。 하나님은 고릴라를 고릴라로 神 만드셨습니다. 様はゴリラはゴリラとして作られ、 하나님은 사람을 사람으로 人は 만드셨습니다. 人として作られたんです。 동물은 영이 없습니다. 動物に霊はありません。 그래서 우리가 하나님께 감사를 드릴 때 ですから私たちが神様に感謝の礼拝を捧げ 하나님께서 るとき 제일 に、 기뻐하시는 감사는요. 神様が一番喜ばれる感謝とい 우리 うのは、 영과 영이 하나님과 교통하는 이 감사합니다. 私たちの霊を通して神様に感謝をすることであります。 우리는 앞에 이렇게 상을 차려놨습니다. 今日はですね、きれいに果物が飾られて野菜が飾られていますけれど 다른 も、 일본 교회 가면 이렇게 하는 데가 없습니다. 日本の教会をこんなにやるところはあんまりないんですよ。 이런 풍습은 어디서 왔을까요? このような豊かな方策はどこから来ますか。 미국에서도 유래했고요. アメリカにも由来するでしょう。 한국은 제사를 참 좋아했습니다. 韓国はですね、お祭りをすごく好きでして、 그래서 이렇게 많이 차려놓고 이렇게 뭔가를 숭배를 했습니다. このように何かこう飾ってですね、そしてお祝いすることが多いんです。 기독교와 한국과 미국과 여러 가지 문화가 합성된 게 오늘날 이러한 형태입니다. キリスト教の文化とまた韓国の文化が合流したものというふうに考えていただけ 그런데 ればいい 오늘 かなと思い 우리는 ます 왜 ね。 이런 것을 합니까? なぜ私たちがこうするかと言いますと、 믿음으로 한다 이겁니다. 信仰を持ってやるということなんです。 나라마다 표현 방법이 틀립니다. もちろん国によって人によって表現の方法は違います。 육이 통하는 것은 육이 해결할 수 있는 방법으로 감사하면 됩니다. 肉のことは肉の方法を通して感謝すればいいです 눈에 ね。 보이는 것은 육적인 표현인 겁니다. 目に見えるものはこの霊的なものではなく肉的なものの感謝でしょう。 성경 말씀해 보니까 聖書を見ますと、 내가 황소를 드리는 것보다 私がお牛を捧げるよりも、 너희들이 노래를 내가 기뻐한다 그랬습니다. 私たちの口から出る信仰の賛美を喜ばれるとおっしゃったんで 그리고 す。 너희들의 감사를 내가 기뻐한다 하나님 말씀하셨습니다. そしてその捧げ物よりも感謝を喜ぶとおっしゃったんです。 하나님은 우리의 마음을 보십니다. 神様は私たちの心をご覧になり 마음의 ます。 중심을 보세요. 私たちの心の中心をご覧になり 그거를 ます。 느끼고 싶어하는 겁니다. そしてその心を知りたいんです。 때로는 자녀가 부모님께 효도를 합니다. 時々ですね、子供が成長しますと親孝行する時があります。 만약에 아주 조그만 어린아이가 부모에게 감사를 표현할 때 小さい子供がお母さん、お父さんありがとうという時に、 자기가 먹던 과자를 이렇게 숨겨가지고 내가 이거 아빠 주려고 그래, 엄마 주려고 그러면서 이렇게 만약에 부모님에게 준다고 한다면 もし自分が食べようとしたお菓子を隠してですね、これねちょっとねお父さんお母さんあげようと思ったんだと言ったとしましょう。 부모님은 그것을 받고 참 기뻐합니다. そうしたらですね、お父さんお母さん喜ぶと思いますね。 그 과자가
맛있어서 그렇습니까? そのお菓子を食べたかったからそうではなくて、 그것이 물질적으로 충분하기 때문에 그렇습니까? それがですね、私のお腹いっぱいにしてくれるからそうではなくて、 그것이 아니라 그 마음속에 중심을 보기 때문에 그 자녀가 사랑스럽고 기쁜 お 겁니다. 父さんお母さんのためにこれを取っといたんだよと、その心が可愛くて感謝で嬉しい 여러분 でしょうね。 이러한 마음으로 늘 하나님께 감사하시길 주님의 이름으로 皆さ 축원드립니다. んこのような心で神様にいつも喜ばれる礼拝を下げたいと思います。 그러나 우리가 한 가지 여기서 빼놓지 말아야 할 것이 ま 있습니다. た忘れてはならないことは、 오늘 비교하기를 황소랑 비교했습니다. 今日の本部を見ますと、若い、ごめんなさい、大牛というふうにありますね。若い大 그, 牛とあります 그 が、 황소는 무엇을 상징합니까? この若い大牛と比べてのこの若い大牛は何を意味するかと言いますと、 하나님께 드리는 예물입니다. これは神様に捧げる生贄を意味します。 하나님께 드리는 이 예물은 많은 사람들이 형편에 따라서 다른 방법으로 하나님께 こ 드렸습니다. の生贄というものはですね、それぞれの生活の水準に応じて神様に捧げました。 어떤 사람은 너무 가난해서요 황소를 뭐 생각지도 못했습니다. ある人はですね、貧しくて牛一頭も捧げることができませんでした。 당시에 황소라는 것은요 굉장한 거부가 드리는 그러한 예물이었습니다. この牛を捧げるということは非常に富がある人のことを意味します。 그래서 이 황소라는 것은 이 본문의 말씀에 우리들의 아주 많은 큰 재물을 상징하는 거죠. ですからこの聖書で牛を捧げるということは多くの財産を捧げることを意味します。 그런데 이 황소보다 우리들의 마음을 하나님도 기뻐하신다고 でも 말씀하셨어요. 今日の聖書の本文はその牛よりも私たちの心をご覧になるとおっしゃったんです。 자 그렇다면 황소는 안 드려도 된다 이런 말일까요? じゃあそれはですね、それを比較したら大牛は大したことないから大牛はいらないという意味でしょうか。 그래서 그런 의미는 아닐 겁니다. そうではないでしょう。 저는 그렇게 생각합니다. このように考えますが、 저는 황소를 드릴 수 있는 믿음과 재력이 있다면 황소를 드렸으면 저는 좋겠어요. 私はですね、もし牛を捧げる力とそして信仰があればそれを捧げるのがいいと思いますけれども、 무슨 말입니까? どういう意味かと言います 내가 と、 황소를 드릴 수 있다는 것은 내가 힘이 있고 그만큼 풍성하다는 것을 의미하는 겁니다. 牛を捧げることができるということはそれぐらい力もあるし、それぐらい信仰もあるということを意味します。 여러분도 황소를 드리시기를 원하십니까? 皆さん牛を捧げたいですか？ 그렇게 복받기를 예수님의 이름으로 そしたら 축원드립니다. 牛を捧げることができるぐらい祝福してくださいと神様に祈りましょ 근데 가난한 사람은요 황소를 못 드렸어요. う。でも貧しい人はですね、牛一頭捧げられないんです。 우리 하나님은 참 자비로우신 분이신 것 神様は 같아요. 本当に慈しみ深い神様で 너희가 すね。 황소를 안 주면 나 이거 안 받아 이러면 참 곤란하죠. 神様がもしですね、お羊持ってこなかったのか、じゃあお前は帰りなさいと言ったら困りますよね。 우리는요 어떤 손님에게 접대할 때 그 손님이 만약에 난 이거 아니면 안 돼 그러면요 참 마음이 부담 갑니다. お客さんがいらっしゃった時にですね、お客さんに何かこうもてなしをする時に、いや私はこれじゃなきゃ気に入らない、気に食わないと言われたら非常に負担になるんですね。 그런데 어떤 분은요 무엇을 해주든지 감사합니다. 감사합니다. 이렇게 말씀하시는 분이 계세요. でもあるお客さんはですね、何をしてでもどんなおもてなしをしても本当にもう粗末なおもてなしをしてもですね、本当に感謝しますという方もいらっしゃるんです。 사람들은 누구나 다 좋은 것을 받기를 원합니다. もちろんもてなしを受けるときはですね、いいもてなしを受けるのが誰でも望みでしょうが、 그런데 그 접대하는 사람은 상대방의 마음을 헤아리려고 노력하지만 자기 힘에 부칠 때는 참 마음이 무겁습니다. でもですね、おもてなしをする側としてはもちろん心を込めてしたいと思いますけれども、足りないかなと思うことがたくさんあるんです。 그래서 하나님은 가난한 사람들에게는요 이 밀가루 한 줌 가지고 와라 이렇게 얘기하셨습니다. ですからこのように牛を捧げることができない貧しい人に対しては神様は穀物あるいは、何か粉を持ってきてもいいというふうに捧げてもいいというふうにおっしゃってくださいました。 교회는요 누구나 다 들어올 수 있는 곳입니다. 教会は誰でも入れるところです。 가난한 사람도 들어올 수 있고요. 貧しい人も 이 세상에 큰 부를 가진 사람도 교회 들어올 수 있습니다. 金持ちも入れます。 그리고 많이 배운 사람도 들어올 수 있고요. また博識のある方もいらっしゃるでしょ 그리고 무식한 사람도 들어올 수 う。 있습니다. 学識のある方もまた無識な方も入ることができるところです。 그러나 하나님은 그 모든 사람들에게 다 사랑을 주시고 다 받아주시겠다고 약속해 でも 주셨어요. どのような人も神様は愛して受け入れておられるということは事実です。 그것보다 조금 형편이 나은 사람한테는 너희가 양을 한 마리 갖고 와라 말씀하셨습니다. もしですね、穀物よりはもうちょっと状況のいい方にですわね、羊を持ってきなさいというふうにおっしゃいました。 조금 더 힘든 사람은 그러면 산비둘기라도 한 마리 가져와라 이렇게 얘기해 で 주셨어요. もそれでも大変な人はですね、山の鳩でもいいから山鳩でも捕まえて捧げなさいとおっしゃいま 아니면 した。 또 형편이 좋은 사람은 염소 한 마리 가져와라 이렇게 얘기하셨어요. ヤギを持ってきてもいいというふうにおっしゃいました。 그리고 제일 큰 게요 황소 갖고 와라 이렇게 얘기했습니다. そして一番力のある人にはお牛を捧げなさいとおっしゃいました。 사람들은 그런 얘기를 듣고 열심히 하려고 합니다. その話を聞いて人たちはですね、一生懸命自分なりにやるとしますけれども、 그리고 하다 보면 사람들이 생기는 게 뭐냐면 사람들과 비교하는
필요하는 거예요. やっているうちにですね、あの人と比べて私はどうかなと比較することがあります。 나는 이만큼 드렸는데 저 사람은 큰 걸 드렸어. 나도 더 많이 해야 되겠네. 私はですね、このちっちゃいものを最高だと思って捧げたと思ったんですけども、あの人見たらもっと大きいものやってるから大きいものやろうかな。 하나님은 이런 마음 원치 神様は 아니하십니다. このような心を望まれません。 하나님은 비교하시는 하나님이 아니십니다. 神様は比較することが大嫌いです。 하나님 우리 한 사람 한 사람 그 자체를 사랑하시는 줄로 神様は 믿습니다. 私たち一人一人をそのまま愛しておられます。 이렇게 마음속으로 항상 하나님께 감사하기를 주님의 이름으로 축원드립니다. 私たちの心を尽くして神様に感謝しましょう。 그 다음에 오늘 본문의 노래라는 것에 한번 초점을 맞추고 싶습니다. 今日の本文のですね、神様に捧げる神の皆を歌を持ってというこの歌について焦点を当てさせていただきたいと思い 하나님은 ます。 노래를 참 좋아하시는 神 분이십니다. 様は歌が大好きです。 저기 천국에 들어가면 항상 콘서트가 항상 있을 것 같아요. 天国に行っていますとですね、24時間ずっと賛美をしているんじゃないかなと思います。 이 소리라는 것은 굉장한 겁니다. この音というのはすごいことですね。 아이들은 말을 못해서 그렇지 아이들도 자기 의지를 표현합니다. 子供たちもですね、喋れない子供たちも言葉がわからない子供たちも自分なりに表現しようとしています。 어저께 여성선교회 회원님들이요 교회 오셔서 많이 봉사하셨습니다. 昨日ですね、この準備のために女性宣教会の方たちがたくさん奉仕をしてくださいました。 과일도 앞에 쌓아놓고요. 果物も準備し、 그냥 쌓아놓은 거 아닙니다, 여러분 이거. 野菜も準備し、きれいに 하나하나 다 깨끗이 닦고요. これ全部きれいにですね、磨いてピカピカになって磨いてから 그래서 捧げ 광을 ましたね。 냈습니다. 광내기, そ 과일 して 광내기. ね、光り輝くようにですね、こうきれいに磨きました。 거기 또 음식을 만드시는 분들, そしてまた食事も準備しました。 봉사하시는 모습을 보면요, 참 때로는 제가 송구스러워요. 本当にですね、この奉仕なさる方たちに本当に頭が下がります。 정말 열심히 헌신적으로 세상에 이렇게 하나님께 봉사하고 헌신하는 분들이 세상에 다른 곳에는 없다. 야마나시 중앙교회에 있다. 하나님 참 기뻐하실 줄로 믿습니다. 本当にこのようにですね、熱心に奉仕なさる方が山梨町教会にいらっしゃることを本当に自慢したいですね。 이렇게 많은 부분으로 이렇게 하나님께 헌신하고 봉사하십니다. 本当に目に見えるところ見えないところで多くの方が献身してくださいました。 우리들이 하나님께 감사하는 표현의 방법이죠. これが感謝の方法の一つでしょう。 그런데 어떤 사람은요, 이러한 표현의 방법을 여러 가지로 합니다. でもこの表現の方法にはいろいろあります。 우리 삶을 들어서 하나님을 노래해야 됩니다. 私たちの人生すべてをかけて神様を賛美しなくてはならないでしょう。 다윗이라는 사람이 있었습니다. ダビデという人が聖書にいます。 다윗은 이스라엘의 왕이었습니다. イスラエルの王でした。 왕이니까 많은 것을 누리면서 살 수 있겠죠. 王ですからいろんなことを味わいながら生きていたと思いますが、 그런데 다윗의 인생은 굉장히 고난이 많았던 인생이었습니다. 彼は非常に苦しみの人生を歩んだ人でありました。 그런데 그럼에도 불구하고 하나님께서 그를 얼마나 많이 축복해 주셨는지 모릅니다. そのように苦しみの中でも神様はダビデを非常に多くの祝福で満たしてくださいまし 즉 た。 괴로운 인생 가운데 辛い人生の中でも 그가 그토록 하나님께 복을 받고 축복을 받았던 건 원인은 무엇이었을까? 神様に祝福をいただいた理由は何だったんでしょう。 다윗처럼 하나님께 노래를 잘하는 사람이 없었다는 겁니다. 神様はですね、このダビデほど神様に賛美する人が他にいなかったと認めてくださいました。 다윗은 양치기였습니다. ダビデはもともと羊飼いでした。 어렸을 때부터 형님들은 다 전쟁에 나갔는데 자기는 양들하고 놀았습니다. お兄さんがたくさんいましたけれども、お兄さんたちが戦争に行っている間も彼は羊飼いとして羊の世話をしてい 양을 ました。 치면서 그는 하프를 쳤습니다. 羊を飼いながら彼はハープを演奏しま 그리고 した。 하나님을 そして 찬양했습니다. 神様をいつも賛美したんです。 그 양들은 항상 그 다윗의 찬양 소리에 듣고 커갔습니다. そのダビデに飼われていた羊たちはいつもダビデの賛美を聞きながら育ちました。 그처럼 그는요 사람들과 있을 때도 항상 찬양을 했습니다. 人に対してもいつも賛美をする人でありま 그 した。 소리를 듣고 사울 왕이 한 번은 다윗을 부르게 됩니다. ダビデの賛美を聞いた王であった当時王であったサウルがダビデを呼びました。 사울 왕은 귀신에 들렸었습니다. サウルという人は悪霊に疲れた人でありました。 밤에 잠을 이룰 수가 없습니다. ですから夜眠ることができなかったんです。 귀신 들린 사람의 특징은 뭐냐면요 잠이 없습니다. 悪霊に疲れた人の特徴はですね、夜眠れないという特徴が一つあります。 잠을 잘 못 잡니다. 夜眠れないですね。 괴로우니까요. 苦しいから。 근데 하나님께서 사랑하시는 분은요 잠을 잘 잡니다. でも神様はですね、神を愛する人には眠りを与えてくださると聖書は語っています。 자는 사이 하나님께서 치료해 주십니다. 眠っている間に神様は癒しを与えてくださり、 자는 사이 하나님께서 역사하십니다. 神様が私たちの代わりに働いてくださり、 하나님께서 사랑하시는 여러분 되실 주님의 이름으로 축원드립니다. このように皆さんが愛する者に眠りをくださる神様を皆さん祝福してください。
くださる 오늘 ことを信じます 잠깐만 よ。 항상 잠이 잘 오시길 바랍니다. 皆さん、今の間は目を開けてお家に帰ってゆっくり寝てくださいね。 이렇게 그러니까 설교 들으면서 하나님이 너무 날 사랑하는 것 같아. 나 왜 이렇게 졸려? 이러시는 분이 계시면 곤란한데. ある人はですね、私は本当に神様に愛されてるんです。教会に来ると眠くてしょうがないんですという方がいるんですけれども、 그건 조금 곤란합니다. それもですね、いいですよ。 하나님이 사랑하십니다. 神様が愛している証拠じゃないんですか。 다윗은 사람들에게 찬양가 사울이 한 번은 다윗을 불렀습니다. サウルはですね、悪霊に疲れてましたから苦しかったのでダビデを呼びました。 다윗이 찬양을 하니까요 악령이 들렸던 사울의 악령이 떠났습니다. ダビデがサウル王の前で神様を賛美した途端に悪霊がついていたこのサウルから悪霊が離れました。 이렇도록 여러분들의 입술에서 찬양이 퍼지면요 악한 영들이 다 떠납니다. 皆さんの口から賛美が出るときに悪霊が全部逃げ去ります。 오늘 트리오 디아가 오셨는데요. 두 분은 사실 아직 예수님을 영접하지 않으셨어요. 그런데 이렇게 하나님을 찬양하는 사역을 하셔서 하나님이 임하셔서 이러한 사역이 잘 감당되길 주님의 이름으로 축원드립니다. アーメン。今日はですね、トリオディアにいらっしゃった方ですね、ユン・ヨンハ君をはじめですね、東京芸大で立派な勉強なさった方なんですけれども、イエス・キリストを受け入れることができないでいらっしゃるのであれば、賛美をしながらですね、その賛美の中に住まわれる主が変えてくださいますように切に祈りますよ。 그래서 이 소리도요 회복의 단계가 있습니다. この音にも回復の段階がありますが、 아까 사람을 세 가지 것으로 분류를 드렸는데요. 人間を3つの分類に先ほど分けましたけれども、 이 소리를 듣고 육신이 치료될 경우도 있습니다. この音を聞いて回復される、何か癒されるということもあります。 그래서 음악이라는 단어를 보면 무엇입니까? 音楽という漢字を見ますと、 소리를 즐긴다라는 것이 음악입니다. 音を楽しむというのが音楽の漢字ですよ 그래서 ね。 소리를 통해서 육신이 즐거워집니다. ですから音を通してこの楽しんでですね、音楽療法というなんかのこの最近は学問の分野もあるということですね。 그런데 그 찬양이라는 부분에는요 노래 가사가 있습니다. でも賛美にはですね歌詞がありますよね。 그 의미를 통해서 깨달을 때 마음이 치료됩니다. そして歌詞を味わって歌詞の意味が分かるときに心が癒されます。 그리고 우리의 마음이 하나님께 전달되고 영적인 교통이 있게 됩니다. そしてその歌詞を通して私たちが信仰の告白を通して神様に捧げるとき、神様との交わりが回復され 그럴 ま 때 す。 모든 것이 다 치료됩니다. その時に全てが癒されるんです。 그렇기 때문에 여러분들의 입술로 자꾸 하나님 찬양하시기 です 바랍니다. から皆さん本当に辛い時ほど神様を賛美してみてください。 다윗은 한 번은 위기를 맞았습니다. ダビデが危機にあったことがあります。 압살롬 자식이 쿠데타를 일으킨 겁니다. 息子であったアブシャロムが自分に対して謀反を起こしたわけです。 신발도 못 신고 도망가게 됩니다. もう靴を履く暇もなく逃げました。 여러분 그럴 때 얼마나 화가 납니까? その時に本当どんなに 막 분이 납니다. 怒りが生じるでしょうね。 누굴 보든지 다 없애버리고 싶은 그러한 화가 충만할 겁니다. 本当にその息子に対してだけではなく、誰を見ても本当に腹が立ったと思います。 도망가고 있는 가운데 자기 부하였던 사람이 다윗을 삿대질하면서 막 욕을 합니다. その逃げている間にですね、自分の部下だった人がですね、ダビデに後ろ指を指しました。 왜요? 대세가 압살롬에게 기울어졌거든요. なぜかと言いますとですね、体勢がちょっとアブシャロムの方に偏ったからなんです。 그래서 다윗에게 붙어 있다가 이제 압살롬 쪽에 붙은 겁니다. アブシャロムの方がなんかちょっと強そうだな、うまくいきそうだなと言いまして、ダビデの部下が全部アブシャロムに行ってしまったわけです。 그래서 다윗을 막 욕을 했습니다. そしてアブシャロムはダビデに対して悪口を言いました。 다윗 옆엔 장군이 있었어요. ダビデの横には将軍がいましたけれども、 왕이시여 내가 저놈을 이 창으로 그냥 배가 통과되게 그냥 찔러버릴까요? 이렇게 했습니다. ダビデのところに残っていたその将軍がですね、自分の部下だったアブシャロムの側に謀反を起こしてついてしまった、背信してしまったその人に向かってですね、 다시 이렇게 얘기합니다. あの人ちょっとね、私がやっつけましょうかと言いました。 아니란다. ダビデは言いました。いや、放っておけ。 하나님께서 저 사람의 입을 통해서 神様があの人の口を通して 내게 하실 말씀이 있나 보다. 私に何か教えてくれることがあるのかもしれない。 그냥 내버려 둡니다. そしてそのまま置いておきなさいと言いました。 참 대단한 사람입니다. 本当に太っ腹な人だと思いますね。 우리들 인생 가운데 私たちの人生の中で 겉으로 표현은 안 하지만 もちろん口には出しませんが、 나에게 해를 주는 사람 私に何か害を与える人がいるとしましょ 그리고 또 소리 안 나는 총이 있다면 う。もし何かピストルを向けられたとしましょう。 내가 그냥 저 사람을 쏴버릴 거야 이러시는 생각을 가진 적은 없습니까? 私もね、あいつやっつけてしまいたいと思ったことはないんでしょうか。 말로는 표현은 하지 않지만 もちろん口では言わないんですけれども、 아니 저 왼수 하시는 분은 없습니까? もう目の上のコブという人はいないんでしょうか。 여러분들은 없는 것 같군요. 皆さんはいらっしゃらない、저만 그러나? いらっしゃらないみたいですね。素晴らしい信仰ですね。
사실 우리 모두 다 그런 때가 있습니다. まあ私たち本当はそういう時があるんじゃないです。 내 誰も言わない 의가 で 너무 すけど、 세서 그렇죠. 私たちの自我が強くてそう 어떤 か 한 もしれませ 목사님의 んね。 간증을 들었습니다. ある牧師先生の証を聞いたことがあります。 일본 동경에서 개척을 하셨습니다. 日本で東京で開拓していらっしゃる方ですが、 그분은 많은 은사를 가지고 계셨어요. たくさんの賜物をいただいていました。 하나님께서 치료의 은사도 주시고요. 神様は癒しの賜物も与えてくださり、 성령의 많은 은사를 경험하신 たく 분이세요. さんの賜物を持っています。 그래서 그분은 이렇게 생각했습니다. その方がこう考えました。 하나님께서 많은 것을 주셨기 때문에 神様は私にたくさんくれたから、 내가 사역을 하면 私が働きをしながら、 사람들이 구름대 같이 몰려들 것이다. きっとこの賜物にたくさんの人が集まるだろ 그래서 사역을 했습니다. う。そして働いていました。 실제로 병자들이 치유되고요. 実際に病にかかった者を癒され、 하나님의 영광이 神 나타났습니다. 様の栄光が表されました。 근데 그분은 한 가지 이러한 성격을 가지고 있습니다. でもこの方の性格が、 불의를 보면 못 참는 겁니다. 不義に対してですね、正義感があまりにも強くて、不義を見ると黙ってられないんです 여러분 ね。 불의를 보면 못 참는 거 좋은 거예요, 나쁜 거예요? 不義を見て黙っていられないことはいいことでしょうか、悪いことでしょうか。いいことですか。 자, 좋다고 생각하시는 분, いいことでしょう、正義が正しいでしょうなの、もう不 안 義を見た 좋다고 ら 생각하시는 분. 良くないと思う方、 예. 手を挙げない方はどっちですか。 자, 나도 모르겠다 하시는 분. わからない方、はい、はい、正直ですね。 아리가또 고자이마스. 예. 자, 저는 이렇게 생각합니다. 私はこう考えます。 좋을 때도 있지만 いい時もあるんですけれども、 때로는 나쁠 때도 있습니다. 悪いこともあるんですね。 이분이 경험하시고서 이렇게 간증을 하세요. その方がですね、経験したことを話してくださったんですが、 역사가 일어나니까 何かそういう不義を見ました。 사람들이 많이 몰렸습니다. すみません、先生がたくさんの、ね、働きをするの人がたくさん集まりました。 50명도 모이고요. 50名も 100명도 막 100名も 늘어났습니다. 超え、 여러분 일본에서 그렇게 교회에 사람들이 그 정도 모인 건 많이 모인 거잖아요. 日本で100人以上の教会と大きい教会ですよね。短い期間で、 근데 ね、 이분은 버릇이 있었어요. でもこの方の癖が、 불의를 보면 못 참는 거야. 不義を見たら我慢できないんです。 당신 회개하시오. なんであなた悔い改めなさい。 그 더러운 거 가지고 교회 나오지 마. そのような罪のあるままで教会に来ていいのか。 그렇게 막 사람들이 삿대질하면서 욕을 했습니다. このようにですね、悪口を言ったんですね。 잘못한 것을 얘기하는 건 나쁜 거 아닙니다. もちろん間違いを言うことは悪いことではないんですよ。 바른 것입니다. 正しいことなんですよ。 그런데 그것을 통해서 어떻게 되냐면요, 사람들이 상처를 받고 교회를 떠나서요, 교회를 결국 문 닫게 되었습니다. 結局ですね、あまりにも人のその罪を指摘しましてね、人たちが傷を受けましてですね、教会行ったら怒られるばっかりでも、ね、来なくなりました。 다 끝난 다음에 하나님이 이렇게 말씀하시더래요. そして誰も来なくなった後にね、神様がこう言いました。 너는 내 의를 나타낸 것이 아니라 너의 의를 나타내려고 하는구나 하셨다는 겁니다. 神様がですね、私があなたを通して神の義を表したかったのに、あなたは自分の義を表したんじゃないのか。 하나님은 우리에게 많은 사랑을 주셨습니다. 神様は私たちに多くの恵みをくださいました。 하나님은 우리의 죄를 사하여 주셨습니다. 私たちの罪さえも許してくださいました。 그러므로 우리도 용서하고 받아줘야 됩니다. ですから私たちが神様に許されたと同じように兄弟姉妹を許さなくてはなりません。 잘못은 물론 얘기해 줘야 も 되겠지만 ちろんこれは間違いですよということをほっとくという意味ではありません。 사람이 받을 만한 분량이 있습니다. でも人がそれぞれの分量に応じて生きています。 성경은 말씀하기를 聖書は 너희가 깨달은 곳에 머물러라고 그래서 あ 말씀하고 なた 있습니다. は教えられたところに悟ったところにとどまっていなさいと聖書は語 그래서 っています。 목사는요 더 조심해야 됩니다. ですから牧師はもっと気をつけなくてはなりま 왜냐하면 せ 더 ん。 많은 성경을 많이 읽고 많은 것을 알기 때문에 그것에 더 조심할 게 더 많은 거지요. ですから牧師はですね、たくさん聖書の専門家ですから聖書のことをたくさん知ってますからね、これはダメあれはダメって言いやすいから気をつけなくてはならないです。 장로님들은 신앙의 연륜이 많으니까 다른 분들보다 더 조심해야 되죠. もちろんですね、信仰の経歴の長い方も同じです。 우리 집사님이 되고 신앙의 결륜이 쌓이면 조심해야 할 것이 더 많은 것입니다. 信仰が長くなればなるほどこのことに気をつけなくてはならないということです。 내가 아는 많은 것을 가지고 私がたくさんのものを持っています。 사람을 정죄하는 것이 아니라 そしてそれを持って人を罪に定めて陥れていくことではなくて、 하나님의 사랑으로 私たちが許された神様の愛を持って、 그 사람을 하나님께 인도하는 것이 하나님께 원하는 뜻이는 줄로 믿습니다. 私たちが神様に許されたその愛で同じようにその人を愛してあげること、これが私たちがするべきことです。ダビデがそうだったんです。 아무리 그 얘기를 듣고 그게 바르지 않다라는 것은 누가 봐도 다 아는 것이지만 저 입으로 할 얘기가 있다 이렇게 얘기하는 것입니다. もちろん自分の元を離れて優勢になったそのアブシャロムの敵の側についていた部下について言いたいことはあったかもしれませんけれども、彼の口を通して私に何か教えようとしていることがあるかもしれないと言ったんです。 여러분 저는 여러분들에게 야사시한 편입니까 아니면 못된 편입니까?
皆さん答えにくいと思いますけれども、 내 입으로 얘기 못해? 牧師は優しい牧師ですか、厳しい牧師ですか。皆さんの口で言いにくいですよね。優しいです。 아리가또 고자이마스. 근데 사실요, 제가 제일 못해주는 사람이 있습니다. でも一番よくもできない人がいます。 제일 가까이 있는 사람, 아내인 것 같아요. 一番ですね、近い人にやるのが一番難しいじゃないですか。 제일 皆さん 사랑해줘야 됩니다. 一番愛すべき人が 제일 一番横にいるんです。 감싸줘야 되고요. 一番愛すべき人が隣にいらっしゃるでしょ。 그런데 내 속에 있는 것을요, 다른 분들하고 얘기할 땐 어느 정도 걸러가지고 이렇게 배려해주는 그런 마음이 있는데, 아내는요, 어떻게 생각하면 너무 믿어버리고 사랑해버리니까, 그래서 그냥 거리지 않고 그냥 다 얘기해버립니다. でもですね、他の人にはですね、神様の愛を持って愛さなくちゃなんて思ってよくするんですけど、つい近い人にはですね、本音がポロッと出てしまったりするんじゃないんですか。 그래서 상처를 아마 많이 받았을 것 같아요. ですから一番近い人に傷を与えてしまいがちなんですよね。 그래서 더 조심하려고 합니다. ですから気をつけていただきたいと思います。 많이 죄송합니다. 많이 천만입니다. 여러분들도 제일 가까운 사람을 더 소중히 여겨주시기 바랍니다. 一番近い人にですね、神様の愛を実践してみてください。 한 번 화낼 거 좀 한 번 더 참아주고요. 今までね、10回起こったことを8回ぐらいに減らして、 이렇게 살면 다윗의 그러한 삶에 따라서 하나님께 복 주시는 삶이 될 줄로 믿습니다. そのように生きていけばダビデの生き方に私たちも近づくことができるんじゃないかなと思います。 다윗은 이스라엘에 있어서 최고의 번영기를 누렸습니다. ダビデはですね、イスラエルの歴史上一番繁栄のした時代を過ごすことができました。 싸움이 많았던 사람입니다. 一番たくさん戦を起こした人でもありましたけれ 그러나 ど 그 も、 모든 고난을 다 이긴 사람입니다. でもその戦でも全ての苦しみの中でも全部勝利した王様でありました。 여러분들의 삶에 그러한 인생의 최고의 번영기가 지금부터 있기를 주님의 이름으로 축원드립니다. 皆さんもですね、これからですね、イエス様を信じて、そして人生で一番私はあの時が盛んだったという時がこれから今から始まりますように主の皆によって祝福します。 기도하겠습니다. 하나님 아버지, 감사로 제사를 드리는 자에게 내가 하나님의 구원을 보이리라 말씀하셨습니다. 오늘 감사의 예배를 드리게 하신 하나님, 저들 인생 가운데 많은 우여곡절이 있지만 다 이겨나갈 수 있도록 도와주시옵시고, 형제 자매를 특별히 내 사랑하는 가족과 자녀들을 내가 더 큰 마음으로 품을 수 있도록 하나님 도와주시옵소서. 예수様ありがとうございます。神様がお与えくださった兄弟姉妹、本当に愛する心を主よ示すことができるように、特別に一番近い家族にその愛をお伝えできるように、神様がくださった愛の実践ができるように、今日このようにして一年の感謝を持って主に出会えてきたことを感謝します。イエス・キリストの皆によってお祈りいたします。アメン。